హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంకి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. గత 10 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీత యథాతథంలోని 10 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని 11వ అధ్యాయమైనటువంటి విశ్వరూపము అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని విశ్వరూపము, దీనినే విశ్వరూప దర్శన యోగము అని కూడా పిలుస్తాం. ఇప్పటి వరకు ఉన్నటువంటి అధ్యాయాలలో మనం అన్నీ కూడా ఆ భగవంతుడు చెప్తూ ఉంటే అర్జునుడు శ్రవణం చేస్తూ ఉన్నటువంటిది. కానీ ఈ అధ్యాయము దృశ్య రూపంలో ఉండేటువంటి దర్శన యోగము అని అంటారు. అందుకనే ఆ విశ్వరూపాన్ని, ఆ భగవంతుని యొక్క విశ్వరూపం ఏదైతే ఉందో దానిని అర్జునుడు కోరుకోగా అర్జునుడికి మరి వ్యక్తీకరించేటువంటి ఆ విశ్వరూపాన్ని ఈ అధ్యాయంలో మనం చూసేటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. మరి ఈ విశ్వరూప దర్శన యోగము లేదా విశ్వరూపము అనేటువంటి ఈ అధ్యాయంలో మరి ఇక్కడ ముఖ్యంగా ఈ అధ్యాయంలో శ్రీకృష్ణుడు సర్వకారణ కారణుడు అనేటువంటి అంశాన్ని ఈ అధ్యాయము వెల్లడి చేస్తూ ఉండేటువంటిది. మరి ఆ పూర్వపు అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు తన యొక్క విభూతులను, భగవద్ విభూతి యోగము
మరి ఆ విభూతులను ప్రదర్శించగా అంటే తెలియచేయగా మరి ఈ భౌతిక జగత్తులో ఆయన ఏ ఏ రూపాలలో ఉంటారో తెలియచేయగా అవన్నీ వినిన ఉం? ఆయన చెప్తారు, ఓ అర్జున, నేను ఏదైతే నీకు చెప్పానో ఇవి కొన్ని సూచన మాత్రమే. మరి నా యొక్క విభూతులకు అంతమే లేదు. అందులో కొన్నింటిని మాత్రమే నీకు నేను తెలియచేశాను. మరి సుసంపన్నములైనవి, సుందరమైనవి, మహిమ కలిగినవి అయినవి సమస్త సృష్టిలు కేవలము నా యొక్క తేజస్సు యొక్క అంశ నుండి ఉద్భవించినవి అని నీవు తెలుసుకో. కానీ ఓ అర్జున, ఈ సమస్తమైన జ్ఞానం యొక్క అవసరమేమున్నది? నా యొక్క ఒక్క అంశ చేతనే నేను ఈ సమస్త విశ్వాన్ని పోషించి ఆ, అంటే సమస్త విశ్వమంతా వ్యాపించి ఉండి నేను పోషిస్తూ ఉన్నాను అని చెప్పడం జరిగినటువంటిది. మరి అవన్నీ విన్న తర్వాత అర్జునుడు కృష్ణ భగవానుల వారితో అంటూ ఉన్నారు, అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహం యం విగతో మమ. సో మరి అర్జునుడు అడుగుతూ ఉన్నాడు. ఆ విధంగా భగవంతుడు ఆయన యొక్క విభూతులను తెలియచేసిన తర్వాత ఇంకా అర్జునుడు అడుగుతున్నాడు, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో నాకు తెలిపావు. అవన్నీ విన్న తర్వాత నా మోహమంతా తొలగిపోయింది అంటూ అర్జునుడు మరి ఈ పరమ రహస్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానం వలన ఆ, మరి నీవు నీవు తెలియచేసినటువంటి ఈ ఆధ్యాత్మిక జ్ఞానము వలన మరి నా మోహం అంతా తొలగిపోయింది కృష్ణ అంటూ అర్జునుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వక్త కమలపత్రాక్ష మహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి వివరంగా నీ నీ నుండి విన్నాను. మరి నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతం చేసుకున్నాను. నేను వినడమే కాదు, వాటన్నిటినీ కూడా అనుభూతమునర్చుకున్నాను అంటూ అర్జునుడు కృష్ణ భగవాన్ వారితో చెప్తూ ఉన్నట్టు. సో ఇంకా చెప్తున్నారు, ఏవమేతద్ యథా తత్వం ఆత్మానం పరమేశ్వరః ద్రష్టుమిచ్చామి తే రూపం ఐశ్వర్యం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము చూస్తూ ఉన్నప్పటికీ నీవు ఇంకా ఈ విశ్వమనంతటా ఎలా ప్రవేశించి ఉన్నావో చూడాలి అని కోరుకుంటూ ఉన్నాను. నేను నీ యొక్క రూపాన్ని చూడాలి అని అనుకుంటూ ఉన్నాను అంటూ ఆ కృష్ణ భగవానుల వారు కృష్ణ భగవానుల వారిని అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, మన్యసే యది తచ్చక్య మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయామాత్య. శ్రీకృష్ణ. హరే కృష్ణ.
మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయామాత్మానమవ్యయం. ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉన్నది అని నీవు అనుకున్నట్లయితే దయచేసి ఆ అపరిమితమైన విశ్వరూపమును నాకు చూపించు అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉంది. సో మరి ఆ విధంగా ఎప్పుడైతే అర్జునుడు అంటూ ఉన్నాడు, హే ప్రభు, ఏ యోగేశ్వర, నీ జగద్రూపాన్ని చూడడానికి నేను సమర్థుడును అని నీవు అనుకున్నట్లయితే మరి దయచేసి నీ యొక్క ఆ అపరిమితమైనటువంటి విశ్వరూపమును నాకు చూపు అంటూ ఆయన అడుగుతూ ఉన్నటువంటిది. సో ఎప్పుడైతే ఆ విధంగా అర్జునుడు, మరి ఎందుకంటే అర్జునుడు భక్తుడు, దైవీ స్వభావాన్ని కలిగి ఉన్నటువంటి వాడు, ఆయన అడిగినందుకు ఇక్కడ మరి శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతూ ఉన్నారు. శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాని శతశోత సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. సో మరి ఆ భగవానుల వారు చెప్తూ ఉన్నారు అర్జునుడితో, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలను మరియు నా యొక్క విభూతులను ఇప్పుడు నీవు చూడు అంటూ ఆ భగవంతుడే అర్జునుడితో చెప్తూ ఉన్నటువంటి. ఎందుకంటే అర్జునుడు అడిగాడు కదా, నేను నీ యొక్క విశ్వరూపాన్ని, నీ యొక్క జగద్రూపాన్ని దర్శించడానికి సమర్థుడును అని నీవు భావించినట్లయితే మరి దయచేసి ఆ అపరిమితమైనటువంటి విశ్వరూపాన్ని నాకు దర్శనమియ్యి అంటూ ఆ కృష్ణ భగవానుల వారిని ఎప్పుడైతే అర్జునుడు అడిగాడో చెప్తూ ఉన్నారు అప్పుడు కృష్ణుడు, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతములైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలు, నా యొక్క విభూతులను నీవు ఇప్పుడు చూడు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తతా బహూన్య దృష్ట పూర్వాణి పశ్చాశ్చర్యాని భారత. ఓ భరతవంశీయుడా, అర్జున్ని సంబోధిస్తూ అంటూ ఉన్నారు కృష్ణ భగవానుల వారు, ఓ భరతవంశీయుడా, ఆదిత్యులను, వసువులను, రుద్రులను, అశ్వినీ దేవతలను, మరుత్తులను మరి చూడు. అలాగే ఇది వరకు ఎప్పుడూ కనీ విని ఎరుగని అద్భుతములను కూడా నీవు చూడుము అంటూ మరి ఆ భగవంతుని యొక్క అపర పరాశక్తుల యొక్క సాంగత్వాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. మరి ఇంతకుముందే చెప్పుకున్నాం, ఆదిత్యుల్లో విష్ణువు ఆయన అని, మరి అలాగే వసువులలో మరి అలాగే ఆ రుద్రులు, అశ్వినీ దేవతలు, ఇద్దరు అశ్వినీ దేవతలు, మరుత్తులు, ఆ 49 మంది మరుత్తులు, వీళ్ళందరూ ఆ భగవంతుని అందే దర్శనమై ఉన్నటువంటివి. మరి అందుకే ఇక్కడ చూడు అని చెప్తున్నారు, ఓ భరతవంశీయుడా, ఆదిత్యులను, వసువులను, రుద్రులను, అశ్వినీ దేవతలను, మరుత్తులను చూడు. అలాగే ఇది వరకు ఎప్పుడూ కనీ విని ఎరగని అద్భుతాలను కూడా నీవు చూడవచ్చు అర్జున, చూడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇహైకస్తం జగత్కృత్స్ననం పశ్యాద్య సచరాచరం మమ దేహే
హే గుడాకేశ యచ్చాన్య ద్రష్టుమిచ్చమి మిచ్చసి. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, ఓ అర్జున, నీవు చూడగోరేదంతా అంటే మరి నీవు ఏదైతే దర్శించుకోదగినావో మరి అదంతా నీవు చూడాలి అనుకున్నదంతా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపము చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడే పూర్తిగా ఉంది అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఆ భగవానుల వారి యొక్క విశ్వరూపాన్ని అర్జునుడికి దర్శింపచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. సో మరి ఆ విధంగా ఆ భగవాన్ యొక్క విశ్వరూపాన్ని అర్జునుడు దర్శిస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్య మే యోగమైశ్వరం. మరి ఇంకా చెప్తున్నారు, కానీ నా యొక్క విశ్వరూపమును నీ యొక్క ప్రాకృతికమైనటువంటి కళ్ళతో చూడలేవు. కాబట్టి నీకు నేను దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. నా యొక్క మహా అద్భుతాన్ని, మరి ఆ మహా అద్భుతమైనటువంటి యోగాన్ని నీవు దర్శించుకో అంటూ చెప్తూ ఇంకా మరి ఆ విధంగా వారిద్దరి మధ్య జరుగుతున్నటువంటి సంభాషణను మరికొంత ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. మరి ఇక సంజయుడు పలుకుతూ ఉన్నాడు, ఆ సంజయుడు చెప్తూ ఉన్నాడు, ఓ రాజా, మరి మహాయోగేశ్వరుడైన భగవానుడు ఆ విధంగా పలికి తన విశ్వరూపమును అర్జునుడికి ప్రదర్శించాడు అంటూ చెప్తుంది. ఎందుకంటే మరి ఇక్కడ అర్జునుడు అడిగినటువంటి విశ్వరూపాన్ని ఆ మహాయోగేశ్వరుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుల వారు ఆ విశ్వరూపాన్ని అర్జునుడికి ప్రదర్శించారట. ఈ విధంగా ఆ విశ్వరూపాన్ని అర్జునుడు దర్శించుకుంటూ ఉన్నటువంటి ఆ రూపం, విశ్వరూపం ఎలా ఉందట ఆ విశ్వరూపం ఇక్కడ చెప్తున్నారు. అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాచర్యమయం దేవం అనంతం విష్ణుతో ముఖం. సో మరి ఇంకా చెప్తున్నారు అక్కడ అర్జునుడు, ఇక్కడ సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, అర్జునుడు ఆ యొక్క విశ్వరూపంలో అంటే ఆ భగవంతుడు అర్జునుడికి చూపిస్తూ ఉన్నటువంటి ఆ విశ్వరూపంలో అనేక ముఖములు, అనేక నేత్రాలు మరియు అనేక అద్భుత దృశ్యాలను దర్శించాడు అంటూ చెప్తున్నాడు. మరి అవి ఎన్నెన్నో దివ్యమైన ఆభరణాలను మరియు అనేక రకాల దివ్య ఆయుధములను కలిగి ఉన్నాయి. మరి ఆ స్వరూపము తన శరీరంపై అనేక
మాలలను కలిగి ఉన్నది. మరియు దివ్య సుగంధ పరిమళ భూరితమైన భూరితమై అది గుబాళిస్తూ ఉన్నది. మరి ఆ మహా అద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖముతో తనను తాను వ్యక్తపరుచుకున్న సో మరి ఆ భగవంతుని యొక్క విశ్వరూపాన్ని ఆయన దర్శించుకుంటున్నాడట. ఎటువంటి విశ్వరూపం అంటే అనేక ముఖాలను కలిగి ఉన్నటువంటిది. మరి ఆ అర్జునుడు దర్శించుకుంటూ ఉన్నటువంటి ఆ విశ్వరూపంలో అనేకమైనటువంటి ముఖాలు, అనేకమైనటువంటి నేత్రాలు, అనేక అద్భుత దృశ్యాలను చూస్తూ ఉన్నాడు అంటూ చెప్తున్నాడు. మరి ఆ రూపము అనేకమైనటువంటి దివ్య ఆభరణాలతో కూడి ఉన్నటువంటిదిగా చెప్తూ ఉన్నటువంటిది. అవి ఎన్నెన్నో దివ్యమైన ఆభరణములను మరియు అనేక రకాల దివ్య ఆయుధాలను కలిగి ఉన్నది అంటూ చెప్తుంది. ఆ స్వరూపము తన శరీరంపై అనేక మాలలను కలిగి ఉన్నది. మరియు దివ్య సుగంధ పరిమళ భూరితమై అవి గుబాళిస్తూ ఉన్నాయి అని చెప్తున్నాడు. మరి ఆ మహా అద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖముతో తనను తాను వ్యక్తపరుచుకున్నటువంటి ఆ భగవంతుడిని దర్శిస్తూ ఉన్నాడట అర్జునుడు. సో మరి ఆ విధంగా భగవంతుడు ముఖాలు, కన్నులు సో వివిధాలుగా వ్యక్తీకరించబడినటువంటి మరి ఆ విధంగా ఉన్నటువంటి దివి సూర్య సహస్రస్య భవేద్యుగ పదుత్తితా యది భాద్ సదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. సో మరి ఇంకా చెప్తున్నారు, ఆకాశంలో లక్షలాది సూర్యులు ఒకేసారి ఉదయిస్తే వాటి కాంతి ఆ విశ్వరూపంలోని పరమపురుషుని తేజస్సును పోలి ఉంటుంది అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, దివి సూర్య సహస్రస్య భవేద్యుగపదుత్తత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. సో మరి ఆ భగవంతుని యొక్క ఆ విశ్వరూపము ఏకకాలంలో ఆకాశంలో 100,000 సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముని యొక్క విశ్వరూప తేజస్సుకు సాటి కావచ్చు అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఆ భగవంతుని యొక్క తేజస్సు మరి ఒక్క సూర్యుడి యొక్క తేజస్సు మనకి వస్తే ఎంత ఉంటుందో మరి అటువంటిది ఏకకాలంలో 100,000 సంఖ్యలో మరి సూర్యులు ఉదయిస్తే ఎంతటి కాంతి విదజల్లుతుందో అలా ఆ విశ్వరూపం యొక్క తేజస్సు ఉన్నది అంటూ చెప్తున్నాడు. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, ఆ సమయంలో అప్పుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని దర్శించాడు అంటూ చెప్తూ ఉన్నారు. తతస విస్మయావిష్టో హృష్టరోమాదనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాసత. సో ఇంకా చెప్తూ ఉన్నారు, అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది ఎప్పుడైతే ఆ విశ్వరూపాన్ని ప్రదర్శిస్తూ ఉన్నాడో ఆ విశ్వరూపాన్ని చూసినటువంటి అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు అంటూ చెప్తున్నాడు. మరి
రోమములు నిక్కరబొడుచుకున్న వాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. మరి చేతులు జోడించి ఆ పరమ పురుషుని ఈ విధంగా ప్రార్థిస్తూ ఉన్నారు అంటూ చెప్తున్నారు. సో మరి ఏమంటున్నాడట అర్జునుడు? అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తతా భూత విశేష సంగాన్ బ్రహ్మణమీశం కమలాసనస్థం ఋషించ సర్వానురాగాంచ దివ్యాన్. సో మరి అర్జునుడు ఈ విధంగా అంటున్నాడట కృష్ణ భగవానుల వారితో, ఓ కృష్ణ, నీ దేహము యందు నేను సకల దేవతలను ఎన్నెన్నో ప్రాణికోటి సమూహములను, కమలము యందు కూర్చుని ఉన్న బ్రహ్మను మరియు శివుడిని, అందరు ఋషులను మరియు ఈ దివ్య సర్పములను చూచుచున్నాను అంటూ చెప్తూ ఉన్నటువంటి ఆ భగవంతుడు ఏవైతే దర్శించుకుంటూ ఉన్నాడో వాటన్నిటినీ ఇక్కడ వ్యక్తం చేస్తుంది. ఇంకా చెప్తున్నారు, అనేక బాహుధర వక్త్ర నేత్రం పశ్యామి త్వం సర్వతో అనంతరూపం న అంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో ఇంకా అంటున్నాడు అర్జునుడు, ఓ విశ్వేశ్వర, ఓ విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క మరి ఆ అనంతమైన రూపములన్నింటినీ నీ దేహంలో నేను చూస్తూ ఉన్నాను. మరి నీ యందు ఎటువంటి ఆది మధ్యము అంతములు కనబడటం లేదు అంటూ మరి ఆ విశ్వరూపం ఎంతవరకు వ్యాపించింది, ఎక్కడి నుంచి ప్రారంభమైంది అనేటువంటి ఆ అంశాలను మరి ఆ మధ్య అంతమాల్లో నేను చూడలేను అంటూ చెబుతున్నటువంటి. సో ఇంకా చెప్తున్నారు, అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్త హుతాశవక్త్రం స్వతేజస విశ్వమిదం తపంతం. సో ఇంకా చెప్తున్నారు, నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు. అంటే ఎక్కడి నుంచి ప్రారంభమయ్యావు, ఎక్కడ అంతమయ్యావు అనేటువంటి నీ యొక్క మహిమ అనంతము. నీవు అనేక బాహువులను కలిగి ఉన్నావు. సూర్య చంద్రులు నీ నేత్రాలు, నీ నోటి నుండి అగ్ని జ్వలించుచున్నది. నీ తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరచుచున్నావు. మరి నీ యొక్క తేజస్సుచే సమస్త సృష్టి ఉత్తేజపరచబడుచున్నది. అటువంటి నిన్ను నేను దర్శించుకుంటూ ఉన్నాను అంటూ చెప్తున్నాను. ఇంకా చెప్తున్నారు, ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశచ్చ సర్వాః వ్యాప్తం త్వయైకేన దిశచ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం వేదవిదం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యతితం మహాత్మాన్. సో ఇంకా చెప్తూ ఉన్నారు,
నీవు ఒక్కడివే అయినను ఆకాశమును సకల లోకములను వాటి మధ్య గల ప్రదేశమును వ్యాపించి ఉన్నావు అంటూ అర్జునుడు ఆ విశ్వరూపాన్ని దర్శించుకుంటూ ఉన్నటువంటి అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో అంటూ ఉన్నది, నీవు ఒక్కడివే అయినను ఆకాశాన్ని సకల లోకాలను వాటి మధ్య ఉన్నటువంటి ప్రదేశాన్ని కూడా వ్యాపించి ఉన్నావు. ఓ మహాత్మా, నీ యొక్క ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవడము నేను గమనిస్తూ ఉన్నాను. సో ఇంకా చెప్తున్నారు, అమీహి త్వాం సురసంగా విశంతి విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్తా మహర్షి సిద్ధ్య సంగాః స్తువంతి త్వాం స్తుతిభి పుష్కలాభిః. సో ఇంకా చెప్తున్నారు, మరి దేవతలు అందరూ నీ యొక్క ఆశ్రయము పొందుతూ నీలో ప్రవేశిస్తున్నారు. మరి కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు. మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారు అంటూ ఆ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని ఏ విధంగా దర్శించుకుంటున్నాడో ఆ విషయాలన్నీ చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన ఇక్కడ మనకి చెప్తుంది, రుద్రాదిత్య వసవో ఏ చ సాధ్య విశ్వేస్వినౌ మరుతచ్చాస్మపాచ్చ గంధర్వ యక్షాసుర సిద్ధ సంగా వీక్షంతే త్వాం విస్మితాచ్చైవ సర్వే. సో ఇంకా ఆ భగవానులు వారు చెప్తూ ఉన్నటువంటిది, మరి రుద్రాదిత్య వసువు అంటే రుద్రులను, ఆదిత్యులను, వసువులను, సాధ్యులను, విశ్వదేవతలను, అలాగే అశ్విని కుమారులను, మరుత్తులను, పితరులను, గంధర్వులను, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంభ్రమాశ్చర్యంతో నిన్నే తిలకిస్తూ ఉన్నారు అర్జున కృష్ణ అంటూ అర్జునుడు అంటూ ఉన్నటువంటి విషయం. ఇంకా చెప్తున్నాడు, దంష్ట్రాకరాళాని చతే ముఖాని దృష్ట్వైవ కాల నల సన్నిభాని ఏ దిశో న జానే న లభతే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. సో ఇంకా చెప్తూ ఉన్నారు, భయంకరమైన దంతములతో ఉన్న ఎన్నో నూర్లు ప్రళయ కాల సమయంలో కనిపించేటువంటి మరి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో మరి ఎక్కడికి పోవాలో మర్చిపోతూ ఉన్నాను. ఓ దేవదేవా, నీవే ఈ జగత్తు అంతటికి ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ మరి ఆయన్ను వేడుకుంటూ ఉన్నటువంటి విషయం. యథా నదీనాం బహవోం భువేగాః సముద్రమేవాభిముఖం ద్రవంతి తథా తవామి నరలోకవీరా విశంతి వక్త్రాణ్య అభివిజ్వలంతి. సో ఇంకా చెప్తున్నారు, ఎన్నో నదుల నీటి ప్రవాహములన్నీయు సముద్రంలోనికి ప్రవేశించుచు వచ్చి కలిసిపోయినట్లు
ఈ మహా యోధులు అందరూ నీ ప్రజ్వలించే ముఖముల లోనికి ప్రవేశిస్తూ ఉన్నారు అంటూ చెప్తున్నట్టు. యథా నదీనాం బహవోంబువేగా సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీరా వి విశంతి వక్త్రాణ్యభి విజ్వలంతి. సో ఎన్నో నదులు వాటి యొక్క ప్రవాహాలన్నీ సముద్రంలో కలిసినట్లుగా ఈ కురుక్షేత్రంలో ఉన్నటువంటి యోధులందరూ కూడా నీ యొక్క నోటిలోనికి వచ్చి ప్రవేశిస్తున్నారు నీ నోటిలోనికి అంటూ చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగా తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సమృద్ధ వేగాః. జ్వలించు అగ్నిలోనికి శలభాలు మరి అత్యంత వేగంతో వచ్చి పడి నశించున్నట్లుగా ఈ వీరులందరూ, ఈ యుద్ధ భూమిలో ఉన్న వీరులందరూ కూడా నీ నోర్లలోనికి ప్రవేశించడము నేను చూస్తూ ఉన్నాను అంటూ చెప్తూ. ఆఖ్యాహి మేకో భవానుగ్రహ నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్చామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో ఇంకా చెప్తున్నారు ఆయన, అఖ్యాహి మేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్చామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ఓ దేవదేవా, ఇంతటి భీకర రూపమును లో ఉన్న నీవెవరువో తెలియచేయి. నీకు ప్రణమిల్లుతూ ఉన్నాను, మరి దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ యొక్క స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకపోతూ ఉన్నాను అంటూ చెప్పు. సో ఎప్పుడైతే అర్జునుడు ఆ విధంగా అడిగాడో శ్రీకృష్ణ భగవానులు వారు సమాధానం చెప్తూ ఉన్నారు. కాలోస్మి లోకక్షయ కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవస్థితా ప్రత్యనీకేషు యోధాః. సో మరి ఇంకా శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం చెప్తున్నారు అర్జునుడికి. సమస్త లోకాలను సర్వనాశనం చేసే కాలమును నేను, మరి జనులందరినీ నశింపచేయుటకు నేను ఇక్కడకు వచ్చాను. మీరు తప్ప, అంటే ఈ పాండవులు మరి కొంతమంది తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా మరి చంపబడతారు అంటూ చెప్పినటువంటి. ఇంకా చెప్తున్నారు, తస్మాత్వమితిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్య రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు అర్జున. శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా యొక్క ఏర్పాటు చేత ఇంతకు పూర్వమే సంహరించబడి ఉన్నారు వీరందరూ కూడా. ఓ సవ్యసాచి, యుద్ధంలో కేవలం ఒక
పనిముట్టులాగా ఉండు అంటూ చెప్తున్నాడు. మరి ఆ విధంగా తన యొక్క భక్తుడిని భగవంతుడు ఉద్ధరిస్తూ ఉండేటువంటి పరిస్థితి. మరి ఎప్పుడైతే అర్జునుడు ఆ విధంగా పలికారో, అంటే ఆ కృష్ణ భగవానులు వారు చెప్పారో, అర్జునుడు అడుగుతున్నాడు మళ్ళీ. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్యా జగత్ ప్రౌరుష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగాః. సో మరి ఇంకా చెప్తూ ఉన్నారు అర్జునుడు, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగమత్తా ఆనందాన్ని అనురాగమును పొందుతూ ఉన్నది. రాక్షసులు భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. మరి నీ విషయంలో ఇదంతా సమంజసమే కదా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నాడు. సో ఇంకా ఇక్కడ అర్జునుడు అంటున్నాడు, సకేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ ఏ సకేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చావహార హాసార్తమసత్కృతో అసి విహారశయ్యాసన భోజనేషు ఏకోతవాప్యచ్యుత తత్సమక్షం తత్ క్షామాయే త్వమహమన్ ప్రమేయం. సో ఇంకా చెప్తున్నారు, నీ మహిమలు తెలియక నిన్ను నా మిత్రుడుగా అనుకుంటూ కొన్నిసార్లు ఓ కృష్ణ, మరికొన్నిసార్లు ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా అతి చనువుతో ప్రవర్తించాను. ఆడుతున్నప్పుడు, విశ్రాంతి తీసుకుంటూ ఉన్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తూ ఉన్నప్పుడు, మరి ఏకాంతంగా ఉన్నప్పుడు లేదా ఇతరుల సమక్షంలో నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించి ఉండవచ్చు. మరి ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసినదిగా కోరుతూ ఉన్నాను, అంటే ప్రార్థిస్తూ ఉన్నాను అంటూ చెప్తున్నటువంటిది. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యచ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధిక కుతోన్యో లోకత్రయే ప్రతిమ ప్రభావా. సో మరి ఇంకా చెప్తూ ఉన్నారు ఆయన, ఈ సమస్త లోకానికి చర అచరులకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువువు నీవే. నీకంటే గొప్పవాడు లేదా నీతో సమానమైన వాడు ఎవడూ ఉండడు. అపరిమిత శక్తి సంపన్నుడా, ఈ మూడు లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉండగలరు అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి నేను ఆనందించాను, కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందినది. ఓ దేవదేవా, ఓ జగన్నివాస, దయవుంచి నీ భగవద్రూపమును చూపించి నన్ను అనుగ్రహించు అంటూ ఉన్నారు. మరి ఆ కృష్ణ భగవానుల వారి యొక్క విశ్వరూపాన్ని దర్శించుకొని అర్జునుడు ఆనందాన్ని అనుభవిస్తూ ఉన్నాడు. కానీ అదే సమయంలో మరి ఆ అర్జునుడి యొక్క మనసు కొంత భయంతో కలత చెందినదిలాగా
ఉన్నది అని చెప్తూ ఉన్నారు. మరి అదే సమయంలో మనసు కలత చెందినది. ఓ దేవదేవా, ఓ జగన్నివాస, దయవుంచి నీ యొక్క భగవద్ రూపమును నాకు చూపించు అంటూ అర్జునుడు. ఎందుకంటే మనకి బ్రహ్మ సంహితలో చెప్పబడినట్లుగా ఆ భగవంతుడు అనేక అనేక రూపాలలో ఉండేటువంటిది. రామాదిమూర్తిసు కలయా నియమేన తిష్టన్ అని బ్రహ్మ సంహితలో చెప్పబడినటువంటిది. ఇంకా చెప్తున్నారు, ఓ విశ్వరూప, ఓ సహస్ర రూప, మునిపటిలాగే కిరీటము గద శంఖ చక్రములను ధరించిన నిన్ను చూడాలనుకుంటున్నాను. మరి 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అంటూ మరి అర్జునుడు ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించిన తర్వాత మరి కొంత కలత చెందినటువంటి వాడు. అందుకే అంటున్నాడు, మునుపటిలాగే కిరీటము గద శంఖ చక్రాలను ధరించి ఉన్నటువంటి నీ యొక్క విశ్వరూపమును నేను చూడదలుచుకున్నాను. కనుక నీవు నాకు ఆ చతుర్భుజ నారాయణ రూపాన్ని దర్శించు అంటూ చెప్తున్నారు. ఎందుకంటే 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అంటూ ఆయన వేడుకుంటూ ఉన్నటువంటిది. సో ఇంకా మరి చెప్తూ ఉన్నారు, శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలుకుతున్నారు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపము సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవ్వడు ఎప్పుడు చూడలేదు అంటూ చెప్తుంది. సో ఆ విధంగా వారిద్దరి మధ్య సంఘటన మరలా సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. మరి అర్జునుడు ఆ విశ్వరూపాన్ని దర్శించుకుని కలత చెందిన వాడై మరి ఆ చతుర్భుజ నారాయణ రూపాన్ని దర్శించమని అడిగాడు. సో ఆ విధంగా అర్జునుడు మరి ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో ఇలా చెప్తున్నాడు, భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి తన చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను ద్విభుజ రూపాన్ని కూడా చూపించాడు. తద్వారా భయపడి అర్జునుడిని ఓదార్చడం, ఆ భయపడుతూ ఉన్నటువంటి అర్జున్ని ఓదార్చాడు కృష్ణ భగవానుల వారు తన ద్విభుజ శ్యామసుందర కృష్ణ రూపాన్ని ప్రదర్శించి అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, మరి అర్జున్ అంటూ ఉన్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తమ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః నచేతా ప్రకృతిం గతః. అర్జునుడు ఇంకా కొనసాగి అంటూ ఉన్నాడట, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపమును దర్శించి నా మనసు శాంతించినది. నేను నా మళ్ళీ సహజ స్వభావమును పొందినను. సో ఇంకా మరి ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. అంటూ ఉన్నాడు కృష్ణ భగవానులు అర్జునుడితో, సుదర్దర్శమిదం రూపం
దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శనకాంక్షి. శ్రీకృష్ణ భగవానుడు ఇలా చెప్తున్నాడు, ఓ అర్జున, నీవు చూసే ఈ నా యొక్క రూపము దర్శనం పొందడం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారు అని చెప్తున్నారు. నాహం వేదైర్న తపసా న దానేన న చైజ్యయా శక్య ఏవం విదో ద్రష్టుం దృష్టవానసి మాం యతా. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, నీకు ప్రాప్తించిన ఈ విశ్వరూప దర్శనము వేద అధ్యయనం వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మముల వలన కానీ, లేదా యజ్ఞము వలన కానీ లభించదు. కేవలము భక్తి ద్వారా మాత్రమే ఇది దర్శనం అవుతుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. తో మరి ఇంకా చెప్తూ ఉన్నారు, భక్త్యాత్వనన్యయా శక్య అహమేవం విదోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఇంకా చెప్తున్నారు, ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిలిచి ఉన్న నన్నుగా యథార్థంగా తెలుసుకొనబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభావ స్థితిని పొందవచ్చు అంటూ చెప్తున్నటువంటి. మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస మామేతి పాండవః. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనలమనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకొని సర్వ భూతముల పట్ల విరోధ భావం లేకుండా ఉంటాడు. అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు అర్జున అంటూ ఆ కృష్ణ భగవానులు వారు చెప్పినటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. అందరూ వెయిట్ చేయండి. సో ఒక నిమిషం వీడియో కొన్ని పాయింట్స్ చూపిస్తాను. హరే కృష్ణ.